彼岸之聲，少年人的懸疑廣播電臺。1934年11月初5，台南新報報導一則這个慘殺妻女，共屍體擲入外海的新聞。講啊，這个基隆海事科出場所的記手吉川幸次郎，伊佮伊的小妾吳良正聯手殺害正式僵屍，而且共伊分屍，剁做肉塊，閣提汽油桶仔硩屍，擲入去外海，是一件足恐怖的事件。新聞呢，毋但共這个作案的手法寫了誠詳細，而且閣佮這个在地討海人啊，一寡講哦咧外海看著鬼的這个傳聞啊，結合做伙。啊，警察是按怎調查啦？啊，傳訊兩名兇手，甚至這个法庭的大審結果出來了後，台南新報連續八工，親像小說咧連載按呢，對1931年開始講起。原來1931年的時陣，吉川這口罩就已經無講蓋和諧。這个吳良正呢，伊會來介入家庭，其實呢，佮吉川這个人的品性有較大的關係。吉川幸次郎，伊是1915年娶妻，號做吉春宮美亞就對。哦，啊，伊的大漢查某囝托摩可地主18歲，啊，大漢後生吼克之14歲，啊，閣有一个細漢的後生正之12歲。吉川呢，上早是海軍志願役，啊，伊做海軍做六冬，退伍了後，就來去澎湖做警察。彼時陣號做警部補，尾仔呢，𪜶規家伙仔搬來到高雄。這款軍警家庭原本應該是誠幸福才對，想袂到幸次郎這个人貪杯好色，伊佇高雄曲江彼爿包二奶，啊，閣佮外口的查某人按呢偷來暗去，翁仔某日也冤，暝也冤。這个吉川公甚至講啊，想欲來離緣，啊，三个囡仔呢，規氣帶來對日本的後頭厝。幸次郎，幸次郎呢，為著欲共這个某囝吼留踮身軀邊，伊才請朋友啊介紹這个基隆的海事科的這个穑頭，規口罩呢搬來到基隆。原本就是講，伊是想欲重新開始做一个顧厝的好翁婿、好老爸，結果竟然閣去熟似著這个吳良正，兩个人若行若活，幸次郎烏金難斷，又開始為著欲娶這个吳良正做婿兒的代誌，佮吉春宮大細聲。講著吳良正這个人，看伊的名就知影講吼，這个吳良是沖繩彼爿的姓。啊！佇甲午戰爭進前呢，就足濟這个沖繩的人啦、琉球人啦，來基隆討海，甚至吼規氣蹛佇台灣。根據這个資料的記載吼，有500外名這个琉球人吼，長期呢攏蹛佇和平島遐。啊，這个吳良正呢，伊彼當陣咧高沙公園內底一个料理店，號做樂安，哦做內將。幸次郎講啊，伊是這个因為腸胃有毛病，醫生講愛靠啉酒來治療。這聽起來就是貪杯借口嘛。毋過呢，因為有這个醫生共掛保證，伊就按呢大方啉酒。哦，佮樂安內底這个內將吳良正熟似了後，伊就開始定定蹛去吳良正𪜶兜，啊，袂見咧轉厝。啊，吉川這爿呢，這个美亞這爿是真正足怨妒的。毋過啊，因為最近啊有咧參詳講，𪜶兜欲佇基隆買厝，伊本底想講啊，吳良正這款做內將的，啊，就來來去去的狐狸精啦。伊暗算講，幸次郎若是有照約束，共厝買落來，按呢呢，伊就無啥物通好計較。反正呢，幸次郎應該真緊就會對吳良正感覺厭嫌。誰知影這个吳良正恬恬食三碗公半，竟然講啊去懷著幸次郎的囝兒，按呢呢，幸次郎無共娶，就真正袂用得啦。講是娶細兒，吉川公的這个立場是徛甲足在，伊無欲予吳良正吼，共伊蹛蹛咧仝間厝。毋過呢，大某細兒無和諧，這馬就進入全面開戰的階段。大某吉春江呢這爿叫伊後生克子，三不五時啊，就去烏龍症𪜶兜，提小刀仔共威脅，甚至啊，閣去這个烏龍症𪜶的厝內底偷提物件啦，吼，各種言語的啦，肢體恐嚇，攏毋捌斷過。啊，烏龍症這爿呢，伊的查某囝春江出世的時陣，就定定破病，啊，結果4歲呢，就來過身去。根據烏龍症的口供講，春江咧辦喪事彼工吼，吉川江佮克子吼，竟然來去大鬧靈堂啦。一般來講吼，咱民眾攏會較疼惜這个原配大某啦，而且吼，伊閣去予人刣死，照講伊是受害者無毋對。但是呢，因為伊在生的時陣吼，原來毋是啥物善男信女，所以啊，佇民間的創作，親像歌仔冊啦、佮電影啦，就都共這个吉川江吼寫做是一个楚楚可憐的受害者，而且吼，閣是足誠心的佛教徒。聽講春江破病的時陣吼，敢若日夜誦經啦、祈禱啦，講吼是烏龍症吼罵這个吉春江念經欲咒懺春江才會來死。因此啊，邢次郎才會共謀劃欲殺妻滅屍，以絕後患。啊，彼歌仔冊吼，差不多是按呢講啦。伊講吼，阿雲你著聽我勸，吼，我千代心肝想較長，吼，阿雲你著想倒轉，做你放心吼，啊來食飯。啊，阿雲就共應講吼，啊你莫閣講吼，遐爾濟，我著無欲共你蹛仝家，吼，這个我啊村村主春江吼，去予你來害死就對，啊，這个每日敲鐘佮擂鼓，哦，共咒懺阮的後生查某囝這來的死亡，啊，這就是歌仔冊內容啦。啊，台南新報吼，伊是用這个家人的這个惡鬼佮魔力來形容這个兇手吉川邢次郎佮烏龍症。毋過啊，為這个春江的死來看，其實邢次郎呢，伊無才調，會當佇咧兩个查某的戰爭中間呢，做一个誠好的協調。啊，閣放伊的這个大某吼，佮這个囝兒吼去攻擊這个烏龍症，或者這就是事件的源頭。啊，這个烏龍症呢，也是因為查某囝春江的死，才有開始有這个偏差的行為啦。講這个春江的靈堂呢，去予大鬧彼个暗時，就對這个邢次郎講吼，伊懷疑哈春江是予咒殺啦，啊希望吼邢次郎吼會當共這个吉川江吼共刣掉啦，替伊的查某囝來報仇啊。啊講吼伊看著這規身軀攏是酒氣的這个邢次郎啊，提這个棉被啊吼，共這个吉川江的屍體包包的來到𪜶兜的時陣，伊竟然閣講啊，真正是太好啦，這款的話。紲來呢，閣共邢次郎聯手來進行這个分屍，佮這个屍體擲佇外海的這个工課。啊，閣有報告指出吼，講烏龍症看著吉春江的屍體吼，閣為伊的頷頸啊吼，啊噗一刀，欲來泄恨就對。檢察官吼，就因為這个問關係，對這个烏龍症呢來求處這个重刑。法官最後判決是講，因為這个吉川邢次郎是主嫌，所以是死刑。啊，這个烏龍症呢，雖然佇邊仔咧按呢共使人，哦，抑毋過呢，伊的確嘛有協助分屍，哦，佮這个擲屍體的這个工課。伊毋過呢，伊佇整個這个審判過程當中呢，伊就足配合。啊，不管是呢，講按呢頭咧咧啦、流目屎啦，吼，講是足懺悔。啊，法官呢就想講，伊有可能是因為查某囝春江的死，啊，開始有這个一連串錯誤的決定，所以啊，判伊15冬的刑期。這規个案件呢，才按呢來結束。這个案件咧當時呢是有足大的轟動，欲入去咧法庭啊，欲聽判決的這个民眾，看抽號碼牌咧，閣排甲按呢落落長。啊，戰後呢，1957年，這个事件共拍做電影。是彼當陣哦，彼个票房的冠軍啊！啊，予大家吼，閣來想起著吼，佇日本時代有這樁這个恐怖的分屍的案件。歡迎聽眾朋友閣來到疑案之聲，少年人的懸疑廣播電台，我是董密。今仔日咧欲講這條這个家人七號房的案件。啊，家人這號房吼，恁有聽著吼，彼種刣人滅屍啦吼，毒做肉醬這款代誌，竟然發生佇這个日本時代。咱攏講啥物人心不古啊，結果吼，想袂到較早的人刣人是遐爾仔粗殘。啊，這擺呢，請著這个來賓吼，其實是這个嘛是咧面冊好朋友吼，嘛是咱文學的好朋友洪明道。大家好，我是洪明道。啊，是按怎會請著你咧？你敢知影？我嘛毋知。因為阮感覺著講吼，這歌仔冊這个物件，其實伊佮文學其實有一點仔，按應該講是有牽連啦，應該會使按呢講，彼就是較早的這个通俗的文學、大眾的文學。嘿，啊，內底有一寡台語用字啊，閣有一寡故事的這種寫法啊吼。其實咱若是學文學的人，看著歌仔冊的時陣，攏會感覺講，欸，是毋是啊？是毋是哦？較早的人講故事哪會按呢落落長按呢講袂煞？哦，原來是講講伊閣賣藥仔啦，閣欲啥有的無的，有一寡站頭按呢。啊，你細漢時陣敢有捌聽過彼個念歌啊，抑是講歌仔戲這款？我毋是彼个時代人。細漢嘛是有吧？我細漢其實吼，我聽阮母母會講，就是講較早賣藥攏會共阮，因為阮落佇遐較早嘛是攏有一个所在，就是算一个廟口遐有會有。毋過我家己我是無聽過。啊，我感覺我細漢其實，我是予電視飼大漢的，所以我其實足濟華，我算做母語是台語，啊，華語攏是為電視來學的。所以我看著這个案件時陣，我想著的是像彼種藍色蜘蛛網，抑是玫瑰同林案彼種物件，對。到底這是伊佮千代子的糾纏，抑是伊佮阿芬的糾結？對，就是像彼種，予咱繼續看落去按呢。是，而且我想著講彼个，你敢知影彼个美珠啊？美珠，你講，就是彼个佗一个？台灣演藝抑是啥物？可是有一个哦，郭美珠，郭美珠，郭美珠，各位朋友，伊開場時陣咧講念彼，敢若會道具，道具，就做像个歌仔冊，對對對，彼種型。你看，你聽眾朋友就知影我是按怎會揣洪明道，就是攏是有牽連的啦，好無？啊，你看電視的時陣，細漢的時陣，佮這擺大漢看，這个四句連也好啦，這個道具也好，敢有啥物款無仝款的看法，抑是講？你感覺足厲害啊？按呢，抑是講？我細漢就感覺就是道具物件足趣味。因為阮遐，因為我細漢時陣，我家己看這種就是會道具的這種電視劇啊，我家己教阮妹仔，我彼陣日常生活嘛是攏會烏白道具，但是我道具攏足粗的，阮足粗的。我聽看覓有偌粗，你粗看覓？我想看覓哦，等下哦，我因為阮遐有一个囡仔死閣做蚵仔麵線，你有聽過無？你講看覓？就是，可彼個就是咧學查某，你予人彼个的聲，就是愛學蚵仔麵線，閣來一碗，就是這種物件。哦，蚵，哦，是，這個普通仔啦，這個袂講傷粗啦，嘿啊，普通仔。但是阮阿嬤若聽著阮念這個，共阮講。阿嬤講，恁講這無夠粗，阿嬤我來。哦，細漢時陣其實攏會啦，就是，一半久仔啦。啊，毋過欲講甲親像美郭美珠按呢欲道具，嘿，彼足困難，彼是愛練，彼愛練功夫。啊，就是較早吼，我嘛是，其實我嘛是看電視大漢，毋過我看的電視彼個台數較後壁。較早有一個電視台叫做蓬萊仙山。我知彼暗時啊，會褪衫褪褲彼款。啊，毋過我毋是暗時仔看，我攏差不多下晡時仔咧看的時陣咯。伊就有兩个嘛是查某的，啊，就會開始念歌、唱歌、唱歌戲，一个扮查某，一个扮查埔。彼是毋是鐵獅游玲瓏？是毋是學𪜶？對，鐵獅游玲瓏共𪜶學。啊，是按怎共𪜶學？因為彼當陣啊，拄好𪜶彼站咧錄的時陣，𪜶咧講一个故事，彼个故事叫做《金裙玉玲瓏》。啊，就是講，彼故事其實足簡單，彼個傳統的民間故事，就是哈若敢若彼啥物馮夢龍彼個年代的明朝時陣，彼个小說內底講，反正就是按怎，彼啥失散啦，吼啊啊，逐家就親情揣無人啊，啊，啥物翁某揣無人，尾仔是揣著彼四百四目金棍。啊，四目金棍若共鬥做伙，拄好是一領金棍。較早彼个馬面裙嘛，彼是一片的彼款。啊，四目啊鬥者啊，原來是這領啊，這領的原主竟然是啥啥啥啊！我揣著啊，阮某佇遮，其實就是這个足簡單的故事。啊，彼兩个兩兩兩个老先覺就唱唱啊三四十集咯。欸，等一個故事唱啊，嘿嘿嘿，逐逐工唱一陣仔，逐工唱一陣仔，啊，一個扮查埔，一個扮查某，啊，有一有當時啊，一個人啊扮差不多五六个角色按呢，啊，種講講來講去，唱來唱去按呢，啊，尾仔就拄好去予柯孝順伊彼彼彼彼鋪的人去看著，講無𪜶就來嘛用這啥啥物玉玲瓏啊，鐵獅玉玲瓏就就按呢起來。啊，尾後我其實是舊年開始的，舊年開始。就真正去予我揣著，彼當陣啊，咧唱歌念歌的其中一位，伊閣猶閣佇咧，嘿，號做陳寶貴，伊伊住佗位？伊住淡水。哦，啊，我就這擺就當咧共伊學，嘛咧學這个念歌唱歌這个物件。而且伊住淡水，住彼个所在，伊講伊住三四，欲欲三四十冬啊，攏住咧遐。啊，伊住彼个所在，佮我細漢住淡，我細漢嘛住淡水。佮我細漢住淡水的彼个所在，就隔一个馬路爾。原來有這个緣緣分按呢。嘿，就是伊定定講，這个有緣千里來相來相會，啊，無緣對面吼嘛是無法度來交陪。伊講話就按呢呢，伊兩句三句都有押韻，都鬥句按呢。啊，這擺就當咧共伊學，你就發現講，哦，伊彼个人講彼个這號做啥？腹內有歌啦，就是講這款人哦。啊，你看彼个家人七號房的時陣啊，你敢有看著佗一佗一拍歌是予你感覺講哦，哪會唱甲遮好，寫甲遮好的無？嗯，因為因為這這个我第頭頭一我是感覺啥會先演那些蜘蛛網，是因為我細漢咧看的時陣攏會足驚的，啊，閣但是閣足愛看。啊，我感覺伊這個歌閣有這種成分，就是講伊畫所在會予你感覺講，就是有一寡，因為粗，因為伊伊做也較粗殘，所以你看了會驚。毋過毋過伊內底伊咧寫人佮人中咧之間咧咧一應話啊，是一寡動作，感覺寫得誠活。啊，譬如講，我是感覺伊真正是足精彩，就是伊就是就是彼陣就是共拄做肉醬煞滅死。對對對。我感覺遐真正是伊有製作出一個，算做是一個遐上遐是規个案內底上精彩精彩的部分。嗯嗯。伊這個毋知影，哦，我為著這个案吼，就是這擺嘛當咧我家己啦，當咧改編這个案，欲共寫做推理小說。我感覺這个案，我我看了我感覺足複雜的呢，就是講伊內底的人，我感覺𪜶的心理，我攏誠有興趣。就是講，譬如講，這个男主角這个游西姆啦，敢是按呢念？因為我看伊一開始是毋是佇高雄，啊，尾仔煞去基隆，啊，伊伊舊厝算做佇佇日本的這个馬子。你你看，你是毋是毋是我哪會揣你來？因為捌住佇高雄。對。我是想講，欸，這个人伊伊來台灣了，伊攏住海港，啊，伊伊佇日本的，算做伊故鄉嘛是海港。我感覺伊這个這个所在就誠趣味。係啊係啊係啊！你你看你看的所在，佮我看的攏差不多。嘿，我嘛是想講，一定愛共這个共這个查埔，共這个海海港的這个生活共綁做伙按呢，對吧？好，今仔日呢，誠榮幸會當請著洪明道。其實咱捌咱捌定定拄，就是佇佇其他的場所啦，抑是講啥物一寡一寡彼个會議啊，攏碰著啦，文學獎啊啥物，啊，毋過咱攏毋捌用台語按呢開講講遮久著。咱攏講華語吼，按呢愛拍尻川。好，希望呢，咱這个節目呢，尾會當予閣較濟人吼，不管是來賓也好，抑是聽眾朋友也好，會當沓沓仔來足自然的哦，用台語來講咱的故事，用講台灣故事嘛好，講家己厝內的故事嘛好。哦，咱是這个議案辦啊，議案之聲，少年人的懸疑廣告電台，咱是受著文化部這个國家語言整體發展方案補助的一个計劃，啊，請恁會當繼續來收聽咱的節目。啊，後一集呢，仝款會請明道來講一寡伊創作的故事，因為伊嘛有寫這个台文的作品，啊，伊嘛有錄音哦，哦，這真正是足厲害。就是感謝各位聽眾朋友的收聽。這是重大歷史懸疑案件調查辦公室。簡稱疑案辦。咱用各種嫌疑案件記錄世界歷史，記錄台灣大大細細案件。後擺咱繼續空中相會。